फ्रेंड्स चाला मंदी बर्थडे वीडियो चेसुकोवालनुकुंटारु काबट्टी वाल कोसम फुल स्क्रीन लो ओक मंची बर्थडे वीडियो एडिटिंग तीसुकोच्चानु एडिटिंग मीकु चूपिस्ता चूडंडी फ्रेंड्स मीरु चूसारु कदा बर्थडे वीडियो इलागे मीरु एंटंटे ई एडिटिंग की मीकु नच्चिन सांग नी सेट चेसुकोनि इलांटि स्टेटस नी चाला सिंपुल गा तयारु चेसुकोवच्चु नेनु मीकु चेप्तानु स्टेप बै स्टेप अयिते मीरु एक्कड स्किप चेयकूडदु चूडंडि फस्ट मनं ई एडिटिंग चेयालंटे मन दग्गर कैनमोस्टर याप उंडालि ओकवेळ मी दग्गर याप लेकपोते याप प्ले स्टोर लो उंदि अक्कडिकि वेळ्ळि डाउनलोड चेसुकोंडि तर्वात डिस्क्रिप्षन लो ई एडिटिंग की संबंधिंचिन मेटीरियल्स इस्तानु वाटिनि कूडा डाउनलोड चेसुकोंडि तरह इक कैनमोस्टर ऐप दीनिडे ओपन चयी इकड़ना क्रिएट न्यू क्ली फुल स्क्रीन एडिटिंग कदा इकड़ 9:16 सेलेक्ट क्रिएट क्ली मन की इकड़े मीडिया ब्रउजर अच्छे वस्तु डोनोडर कदा अंदर नैन बैकग्रउंड इमेज इस्ताना दाने इकड़े सेलैक्टी फ्रेंड्स इकड़ बैकग्राउंड इमेज ने सेलेक्ट तरह राइट साइड पैन एंड ज़ूम ऑप्शन उ सो दी क्ली इजकल ऑप्शन क्ली तरवा इपू आ बैकग्राउंड इला आ स्क्रीन की तगट अडजस्ट मल्ल बैक दीन ओक लेयर 30 सैकंडस जरूक फ्रेंड्स आ तर वीडियो स्टार्ट रेड मार्क नुंचे लेयर वेली एफेक्ट पैं क्ली इकड़ बेसिक एफेक्ट्स गोशन ब्लर अने ब्लर एफेक्ट उ दी सेलैक् बैक से इपड़ी ब्लर एफेक्ट अगर कदा सो दाखी निंडा अट्ठे अडजस्ट दीन लेयर ने इला एंड वरुक जरूरी सो इक नरक कदा बैकग्राउंड एंडिंग एंतु उ अंतर जरूरी तरवा राइट साइड सेटिंग्स ऑप्शन उ दांट्लोकी वेली ब्लर स्ट्रेंथ अनेदी ब्लर कावालो अंत अडजस्ट सो नीने 10 सेलेक्ट तरवा वीडियो स्टार्ट रेड मार्क लेयर वेली मीडिया वेली इकड़ एवरी फोटो उपयोगुनी बर्थडे वीडियो एडिटिंग से वाल फोटो उ कदा सो दादा सेलैक्टी अच्छे इकड़ी सेलैक्ट फोटो वे बैकग्राउंड उड़ा ओन फोटो मतमे उ सो अला फोटो सेलैक्टी फोटो सैजने अभी इष्टमोत मंजो सो अंत सैज उकोनी इकड़ रईटना लफ्टकना अडजस्ट तरवा इपड़ी इमेज लेयर ने आ बैकग्राउंड इंतवर उदो अंतर जरूक फ्रेंड्स इकड़ फोटो ऐड तरवा वीडियो स्टार्ट रेड मार्क लेयर वेली मीडिया वेलानी तरवा नीन डोनोडर कदा अंदर नीन फ्रेम्स इमेज इस्ता दाने इकड़े सेलैक्टी सो इमेज वे चूडा इला उ दी सेलैक्न तरह राइट साइड स्प्लिट स्क्रीन ऑप्शन के वेली वाइट कलर डब्बा सेलैक्टी आ तरवा बैक दीन ओक लेयर इला एंड वरुक जरूक फ्रेंड्स इप्पुडु अक्कड मनकु लव सिंबल्स ललो नालुगु फोटोलु अयिते याड चेसुकोवाल्सि उंटदि मीरु स्टार्टिंग लो डेमोलो चूसारु कदा अलागा सो इक्कड मनं याड चेसुकोवालंटे स्टार्टिंग लो रेड मार्क नुंचि लेयर लोकि वेल्लि मीडिया लोकि वेल्लि मीरु इक्कड याड चेसुकुंदाम अनुकुंटुन्न ओक फोटोनि सेलेक्ट चेसुकोंडि तर्वात लेफ्ट लो कनिपिस्तुन्न 3 डाट्स नि क्लिक चेयंडि सेंड बैक्वर्ड अने नालुगो ऑप्शन नि सेलेक्ट चेसुकोंडि తర్వాత దీన్ని ఏ లవ్ ఫ్రేమ్ లో అయితే మీరు యాడ్ చేసుకుందాం అనుకుంటారో ఆ ప్లేస్ లో ఉంచండి ఉంచిన తర్వాత దీన్ని ఆ లవ్ సింబల్ కు తగ్గట్టుగా క్రాపింగ్ అయితే చేసుకోవాలి సో కొంచెం చిన్నగా సైజ్ ఉంచుకున్న తర్వాత రైట్ సైడ్ లో క్రాపింగ్ ఆప్షన్ ఉంట దీంట్లోకి వెళ్లి మాస్క్ ని ఎనేబుల్ చేసి షేప్ లో లవ్ సింబల్ షేప్ అయితే ఉంటది దాన్ని సెలెక్ట్ చేసుకోండి ఆ తర్వాత ఒకసారి బ్యాక్ వచ్చేసి దీన్ని అక్కడ ఉండే షేప్ కు తగ్గట్టుగా అడ్జస్ట్ చేసుకోండి సో తర్వాత సైజ్ ని తక్కువగా ఉంచుకొని దీన్ని అక్కడ కనిపించే లవ్ సింబల్ లో పర్ఫెక్ట్ గా వచ్చేలాగా అడ్జస్ట్ చేసుకోండి సో పర్ఫెక్ట్ రాకపోతే క్రాపింగ్ ఆప్షన్ లో మళ్ళీ ఒకసారి మీరు అడ్జస్ట్ చేసుకోండి అడ్జస్ట్ చేసుకొని అందులో ఉన్న ఫోటోను కూడా అడ్జస్ట్ చేసుకోండి మీరు కావాలనుకుంటే 2 ఫింగర్స్ ని ఉపయోగించుకొని ఫోటోని జూమ్ కూడా చేసుకోవచ్చు సో తర్వాత బ్యాక్ వచ్చేసి దీన్ని అందులో మీకు పర్ఫెక్ట్ గా వచ్చేలాగా అడ్జస్ట్ చేసుకోండి सो अंतन्नमाट ओक फोटो अयिते याड अयिपोयिंदि कदा याड अयिन तर्वात दीनि ओक लेयर नि कूडा बैकग्राउंड एंतवरकैते उंदो अंतरकिला जरुपुकोवाली सो फोटो सेट अयिपोयिंदि इदे विधंगा मीता 3 फोटोलनु कूडा सेलेक्ट चेसुकोवाल्सि उंटदि इंको फोटो कूडा सेलेक्ट चेसि चूपिस्तानु स्टार्टिंग लो रेड मार्क नुंचि लेयर लोकि वेल्लि मीडिया लोकि वेल्लि मीरु ए फोटोनि याड चेसुकुंदाम अनुकुंटुन्नारो दान्नि इक्कड मीरु सेलेक्ट चेसुकोवाली सेलेक्ट चेसुकुन्न तर्वात आ फोटोनि क्लिक चेसि लेफ्ट लो पैन उन्न 3 డాట్స్ ని క్లిక్ చేసి సెండ్ బ్యాక్వర్డ్ అనే నాలుగో ఆప్షన్ ని సెలెక్ట్ చేసుకోవాలి తర్వాత ఈ ఫోటోని ఎందులైతే కావాలనుకుంటున్నామో అక్కడ అడ్జస్ట్ చేసుకోవాలి తర్వాత ఇక్కడ క్రాపింగ్ ఆప్షన్ లోకి వెళ్లి మాస్క్ ని ఎనేబుల్ చేసి షేప్ లో లవ్ సింబల్ ని సెలెక్ట్ చేసుకొని ఒకసారి బ్యాక్ వచ్చేసి దీన్ని అక్కడ ఉండే దానికి తగ్గట్టుగా మనం ఇట్లా క్రాపింగ్ అయితే చేసుకోవాలి అంటే మనకు లవ్ సింబల్ లో ఫోటో ఎలా రావాలనుకుంటున్నామో అలా తర్వాత బ్యాక్ వచ్చేసి దీన్ని మంచి అడ్జస్ట్మెంట్ అయితే చేసుకోవాల్సి ఉంటది అందులో
सो इला अडजस्ट तरह दीन ओक लेयर एंड वरक जरूरी इला रे फोटो ने याडेशन कदा नीन इदे विधा मिगता रे फोटो अंदर सैटी फ्रेंड्स इक नागुव फोटोल सेलैक्ट इलागे सेलैक्टी आ तरवा वीडियो स्टार्ट रेड मार्क नीचे लेयर के मीडिया डोनकटर कदा अंदर नीनोटी बलबदी पीएनजी इमेज इच्छा सो दाने सेलैक्टी आ तरवा दाने क्ली रईट सैड अडजस्ट आपशन उ दाटी इकड कांट्रास्ट 30% वेकोनी बैक से ఇక్కడ తర్వాత బ్లెండింగ్ ఆప్షన్ ఉంటది దాంట్లోకి వెళ్ళి ఇందులో స్క్రీన్ అని ఉంటుంది దీని సెలెక్ట్ చేసుకోండి ఆ తర్వాత బ్యాక్ వచ్చేసి ఇప్పుడు ఈ బల్బ్ ఇమేజ్ ని సైజ్ మీకు నచ్చినంత ఉంచుకొని ఇక్కడ ఈ ప్లేస్ లో అడ్జస్ట్ చేసుకోండి ఓకేనా ఇక్కడ నేను అడ్జస్ట్ చేస్తున్నాను కదా చూడండి ఈ ప్లేస్ లో అడ్జస్ట్ చేసుకోండి తర్వాత దీని యొక్క లేయర్ ని ఎండ్ వరకు అయితే జరుపుకోండి అంటే బ్యాక్ గ్రౌండ్ ఎంత వరకు అయితే ఉందో అంతవరకు జరుపుకోండి సో ఫైనల్ గా వీడియో స్టార్ట్ లో రెడ్ మార్క్ నుంచి లేయర్ లోకి వెళ్ళి మీడియా లోకి వెళ్ళి మీరు డౌన్లోడ్ చేసుకున్న దాంట్లో హ్యాపీ బర్త్డే అనేదొకటి టెక్స్ట్ ఇమేజ్ ఇచ్చాను దాన్ని సెలెక్ట్ చేసుకున్న తర్వాత దీనికి కూడా ఇక్కడ సేమ్ బ్లెండింగ్ లోకి వెళ్ళి ఇందులో స్క్రీన్ సెలెక్ట్ చేసుకోండి తర్వాత బ్యాక్ వచ్చేసి ఈ హ్యాపీ బర్త్డే టెక్స్ట్ మీకు ఎంత సైజ్ లో ఉంటే బాగుంటుందో అంతలా ఉంచుకొని ఇక్కడ ఇక్కడ మనకు ఖాళీ ప్లేస్ ఉంది కదా ఈ ప్లేస్ లో అడ్జస్ట్ చేసుకోండి సో తర్వాత ఇప్పుడు దీని యొక్క లేయర్ ను కూడా ఎండ్ వరకు అయితే జరుపుకోవాలి ఫ్రెండ్స్ ఇక్కడ మనకు చూడండి ప్రస్తుతానికి ఎడిటింగ్ అయితే ఇలా వచ్చింది ఫైనల్ గా మనం దీనికి ఏంటంటే పార్టికల్ విడిని సెలెక్ట్ చేసుకుందాం స్టార్టింగ్ లో రెడ్ మార్క్ నుంచి లేయర్ లోకి వెళ్లి మీడియా లోకి వెళ్లి మీరు డౌన్లోడ్ చేసుకున్నట్లో ఇలాంటి ఒక పార్టికల్ విడిని ఇచ్చాను దీని సెలెక్ట్ చేసుకున్న తర్వాత రైట్ సైడ్ లో స్ప్లిట్ స్క్రీన్ ఆప్షన్ ఉంటది దీంట్లోకి వెళ్లి వైట్ కలర్ ఉన్న పెద్ద డబ్బని సెలెక్ట్ చేసుకోండి ఆ తర్వాత బ్యాక్ వచ్చేయండి ఇక్కడ బ్లెండింగ్ లోకి వెళ్లి ఇందులో స్క్రీన్ సెలెక్ట్ చేసుకోండి తర్వాత బ్యాక్ వచ్చేసి ఆ లవ్ సింబల్స్ వచ్చేసి మనకు రెడ్ కలర్ లో ఉన్నాయి కదా వాటి యొక్క కలర్ కూడా మీరు ఒకవేళ చేంజ్ చేసుకోవాలనుకుంటే చేసుకోవచ్చు దానికి గాను అడ్జస్ట్మెంట్ లోకి వెళ్ళండి అన్నిటికన్న కింద మనకు హెచ్యూవి లైన్ ఉంటుంది ఈ లైన్ ని మనం ఇట్లా చూడండి లెఫ్ట్ కి రైట్ కి మూవ్ చేస్తూ అందులో మనకు ఏదైతే కలర్ బాగుంపిస్తుందో ఆ కలర్ ని సెలెక్ట్ చేసుకోవచ్చు సో తర్వాత అంతేనమాట మనకి ఎడిటింగ్ అయితే సో ఫైనల్ గా మనకి ఇలా అయితే వచ్చింది ఎడిటింగ్ దీనికి మనం ఏంటంటే ఇప్పుడు మనకు నచ్చిన సాంగ్ ఉంటది కదా దాన్ని సెలెక్ట్ చేసుకోవచ్చు సో సాంగ్ ఎలా సెలెక్ట్ చేసుకోవాలంటే వీడియో స్టార్ట్ లో రెడ్ మార్క్ నుంచి ఆడియో లోకి వెళ్ళండి సాంగ్స్ లోకి వెళ్ళండి మీ మొబైల్ లో ఎన్నైతే సాంగ్స్ ఉన్నాయో అవన్నీ కనిపిస్తాయి మీరు దేన్ని ఇవిడకి యాడ్ చేసుకుందాం అనుకుంటారో దాన్ని ఇక్కడ క్లిక్ చేయాలి ఆ సాంగ్ ప్లే అవుతుంది చూసిన తర్వాత మీకు నచ్చింది అనుకోండి ప్లస్ ఐకాన్ క్లిక్ చేయాలి సో సాంగ్ వచ్చేసి వీడికి యాడ్ అవుతుంది ఓకేనా ఇలా మీరు నార్మల్ MP3 సాంగ్ మీ దగ్గర ఉంటే సెలెక్ట్ చేసుకోవచ్చు లేదా ఒక వీడియో ఉంటే వీడియోకున్న సౌండ్ కావాలనుకున్నారనుకోండి అలాంటప్పుడు స్టార్టింగ్ లో రెడ్ మార్క్ నుంచి లేయర్ లోకి వెళ్లి మీడియా లోకి వెళ్లి మీ దగ్గర ఏదైతే వీడియో ఉందో ఆ వీడియోని ఇక్కడ మీరు సెలెక్ట్ చేసుకోవాలి సపోజ్ మీ దగ్గర ఈ వీడియో ఉందనుకోండి దీనికున్న సౌండ్ మీకు కావాలనుకుంటే రైట్ సైడ్ లో మనకు కింద ఎక్స్ట్రాక్ట్ ఆడియో ఆప్షన్ ఉంటుంది దీన్ని క్లిక్ చేయాలి ఆ వీడియో మనకు సెపరేట్ అవుతుంది సాంగ్ సెపరేట్ అవుతుంది ఇప్పుడు మనకు సాంగ్ సెపరేట్ అయ్యింది కాబట్టి వీడియో అవసరం లేదు కదా దీన్ని మనం క్లిక్ చేసి లెఫ్ట్ లో ఉన్న డిలీట్ ఐకాన్ క్లిక్ చేసి వీడియోని డిలీట్ చేయాలి సాంగ్ వచ్చేసి మనకు ఉంటుంది ఇలా మీరు మీకు నచ్చిన విధంగా సాంగ్ ని అయితే సెలెక్ట్ చేసుకోండి ఇక్కడ ఒకటి అయితే మర్చిపోయాను అదేంటంటే ఇక్కడ మీరు సెలెక్ట్ చేసుకున్న ఫస్ట్ సెలెక్ట్ చేసుకున్న ఫోటో ఉంది కదా బ్యాక్ గ్రౌండ్ లేని ఫోటో ఆ ఫోటోని క్లిక్ చేసి ఇన్ యానిమేషన్ లో డిఫరెంట్ యానిమేషన్స్ అయితే ఉంటాయి మీరు ఏదైనా యానిమేషన్ కావాలనుకుంటే దాన్ని ఇక్కడ మీరు సెలెక్ట్ చేసుకోవచ్చు ఇందులో చాలా అయితే ఉంటాయి సో బెటర్ వచ్చేసి ఎంటర్ స్లైడ్ అప్ నాకు చాలా బాగా నచ్చింది దీన్ని నేను ఇక్కడ సెలెక్ట్ చేసుకున్నాను సో మీరు మీకు నచ్చింది సెలెక్ట్ చేసుకొని ఎడిటింగ్ అయితే చేసుకోండి మనకి ఎడిటింగ్ అయిపోతుంది కాబట్టి మనం దీన్ని సేవ్ చేసుకోవాలంటే ఎక్స్పోర్ట్ ఆప్షన్ ని క్లిక్ చేయాలి వీడియో క్వాలిటీ మీకు నచ్చింది సెలెక్ట్ చేసుకోవాలి తర్వాత సేవ్ యాజ్ వీడియో క్లిక్ చేసి వీడియోని సేవ్ చేసుకోండి